자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은도 박사입니다. 제 목소리는 잘 들리시는지요? 예, 오늘 12월 8일 수요일 오전 12시 17분에 방송과 녹화를 시작하도록 하겠습니다. 예, 오늘도 이제 방송과 녹화를 하게 됐는데요. 오늘 할 건 보도록 하죠. 자, 요거죠. 바로 요거죠. 숙명요고 쌍둥이 사건에 관해서 다루고자 합니다. 예전에 기억하고 있어요. 그 숙명요고 쌍둥이의 그 부정행위에 의해서 덜미에 잡혔죠. 지금 어떻게 된지 한번 간단히나마 볼까요? 중간에 보면 여기 있네요. 유출 다반 내신 쌍둥이 자매 2심도 실형 구형이라는데요. 실형이란 건 즉 금고형 이상의 징역형을 받았다는 얘기죠. 지금 법원에서 인정하는 상황에서 이렇게 너무 무책임한 태도로 일관하면은 안 되겠죠. 의혹이 생기면 그 의혹에 대해서 적극적으로 해소하려고 노력해야 되는데 그러질 못하고 있죠. 왜냐? 그런 교육을 제대로 안 받았기 때문이죠. 뭐 안 받았거나 못 받았거나 그게 거기 아니겠습니까? 다른 건 봤는데요. 숙명여고 쌍둥이 수능 이런 거 한번 봤고요. 그 다음에 요 문법 여기까지입니다. 자, 요거부터 한번 보도록 하죠. 이번 제가 수능 이의 신청 어제 앞에서 그 수능 이의 신청에 대해서 한번 다루어 봤죠. 제가 여기서 한번 지적하지 않을 수가 없는데요. 이건 예. 여기서 다룰 수밖에 없는 게 바로 이거 숙명여고 쌍둥이 문법을 검색해 봤는데요. 보시면 여기 나와 있네요. 문법 11번 문항과 독서 42번 문항에 대한 이의 제기도 적지 않았다. 아마 그 영향을 받았을 거라고 봅니다. 뭐 굳이 이에 관해서 얘기하지는 않겠습니다. 제가 여기서 말씀드리고 싶은 게 뭐냐면 과연 그 숙명여고 쌍둥이가 제대로 교육받았느냐가 의문이거든요. 앞에서 그 오은영 박사죠. VVIP 논란에 대해서 관심이 없다고 말한 적 있죠. 거기에 말씀드리고 싶은 게 아니라 뭐 유아동 청소년기에서 그 의사소통이 원하느냐에 제가 그걸 말했을 뿐이지 제가 VVIP 논란에 대해서 말한 적이 없습니다. 관심 없다고 누누이 말씀드립니다. 뭐 여기 맨 첫 번째 보면 맨 위에
검찰 숙명여고 쌍둥이 2심도 실형구형 반사회적 태도. 무책임한 태도로 일관하고 있다는 얘기죠. 아직까지 그거죠. 1심에서 법원에 판결문 나왔으면 적극적으로 수긍하고 그냥 반성하는 시간을 가지면 될 것을 불복해서 항소심 했죠. 다음에는 이제 1심, 2심이니까 그 다음 3심인 대법원까지 가게 될지 모르겠는데요. 아마 제가 봤을 땐 이 사건을 놓고 봤을 때는 3심인 대법원에 갈 가능성이 높다고 봐야겠습니다. 대법원에서 실형 선고 받으면 헌법재판소에 헌법 소원을 하겠죠. 얼마나 무책임했으면 교육을 받은 그런 미천이 드러나냐는 거죠. 그런 무책임한 태도를 누구한테 배웠는지 말하자면 그분한테 교육을 받았다라고 그냥 댐댐이가 보인다는 얘기죠. 얼마나 부정행위를 해도 시원치 않으면 이렇게 법원에서 나는 부정행위 안 했습니다라고 거짓말을 물고 늘어지면서 말이죠. 그냥 말이나 행동한 거에 대해서 끝까지 책임지려고 노력을 했으면 법원에서는 그냥 실형까지 가지는 않을지는 모르겠지만 어느 정도 형량을 참작해 주거든요. 그냥 형량을 참작하려고 노력하질 않고 그냥 난 안 했습니다. 모릅니다. 모른 채로 일관하니까 실형 선고를 받은 거 아니겠습니까? 자기 자신이 말이나 행동한 거에 대해서 끝까지 책임지려고 해야죠. 다른 건 다 봤고요. 한번 그와 관해서 한번 이거 보죠. 얼마나 문법에 관심 없으면 이런 게시글이 존재하지 않겠죠. 유이왕 5디즈에서 후반에 최종 후반이자 마지막인 이거죠. 시계신을 제가 문법을 비유해서 한번 표현해 봤습니다. 한번 보여드렸던 걸 기억하고 있는데 한번 다시 보도록 하죠. 그냥 보면 재미없으니까 한번 이렇게 제가 읽어가면서 보도록 하죠. 시계신, 문법의 신, 문법. 시계신 메타이언 명사 체언 1. 시계신 라치언 대명사 체언 2. 시계신 자피언 수사 체언 3. 시계신 사디언 땡동사 용언 1. 시계신 카미언 형용사 용언 2. 시계신 미치언 관형사 수식언 1. 시계신 하이론 부사 수식언 2. 시계신 라피언 격조사 관계언 1. 시계신 가브리언 접속조사 관계언 2. 시계신 산다이언 보조사 관계언 3. 맨 마지막에 몬스터가 바로 궁극의 신 세피론, 감탄사 혹격조사, 독립언 이렇게 나와 있고요. 그 다음엔 함정카드, 지속형 함정카드인데요. 이건 제가 이렇게 한번 표현해봤습니다. 허무의 아인, 격조사, 문장 주성분, 주어 목적어 보어 서술어. 그 다음에 무한계 아인소프, 관용사 부사, 문장 부속 성분, 관용어 부사어. 3. 무한강 아인소프오르, 감탄사 독립언, 문장 독립성분, 독립어, 혹격조사. 그 다음 이제 무관한 내용이 나올진 모르겠는데요. 이게 제가 어떻게 한 거냐면요.
1. 언어 이해 영역. 2. 추리 논증 영역. 3. 논술 영역 서술형 주관식. 그 다음에 4.1 법적 윤리 시험. 4.2 변호사 시험. 법무부 중앙 이렇게 나와 있는데요. 이해 못할 수 있어서 이걸 한번 보여드리려고요. 법학 적성 시험 홈페이지에 들어가시면 이렇게 나와 있습니다. 제가 지금 여기 자료실에 기출 문제 이렇게 들어가 있는 상태거든요. 그 법학 적성 시험 리트 과목이 총 3과목이고, 자, 그 중에 관심 있는 건 언어 이해거든요. 말 그대로 그 수능 과목 중에 국어 영역이라고 이해하시면 되겠습니다. 물론 여기서 법학 적성 시험하고 그 수능의 국어 과목이 다르다는 거죠. 법학 적성 리튼 시험은 매우 어렵고 힘들다라고 고난도 시험이라 보시면 되겠습니다. 한번 이렇게 기출 문제를 읊어봤고요. 그 다음에 궁금하겠죠? 올해 이제 2022 학년도 이제 수능을 마치고 그 다음에 수능 2의 신청 기간이 만료됐죠. 거기서 뭐 문제 없다 하던데요. 거기서 이제 그때 이제 그 지리 과목에 관해서 이제 행정 소송이 간 적이 있죠. 아마 그때처럼 똑같이 갈 거라고 보여집니다. 자, 그러면 원래도 돌아가 볼까요? 자, 1. 언어 이해 영역. 극신황 토르 와이즈 코어 기황제 와이젤 인피니티 와이젤 텁 와이젤 가드 와이젤 어택 와이젤 캐리어. 다음에 이 추리 논증 영역 극신황 로키 스카이코 기황제 스키엘 인피니티 스키엘 텁 스키엘 가드 스키엘 어택 스키엘 캐리어. 3. 논술 영역 서술형 주관식 극신성제 오딘 그랜드코어 기황제 그라넬 인피니티 그라넬 텁 그라넬 가드 그라넬 어택 그라넬 캐리어. 4.1 법조 윤리시험 법무부 주간 기황신 머시니클 인피니티 큐빅. 4.2 변호사 시험 법무부 주간 기황신형 에스터리스크 기황신형 트리스켈리아. 마지막으로 요건 최근에 나온 겁니다. 그 마제스틱 그 덱이 그거 리메이크 돼서 나온 걸로 알고 있어요. 보면 슈팅 세이비어 스타 드래건 한국사 능력 검정시험 국사 편찬위원회 주간 큰별쌤 최태성의 고급 한국사 세트 전 근대편 플러스 근현대판 전 두권 불어 최태성의 고급 한국사 특별판서 개정판. 마지막으로 이를 표현하자면 하나된 마음의 용 앰퍼샌드 구세령 세이비어 드래건 이렇게 한번 표현해봤습니다. 진정으로 국어의 문법 개념에 관심이 있다면 이렇게 작성하겠죠. 물론 애초에 관심이 없었으면 이렇게 작성했을 리가 만무하고요. 앞에서 다뤘던 그거죠. 맨 처음에 숙명여고 쌍둥이에 관해서 얘기한 게 바로 이걸 다루고자 같이 이렇게 묶으려 가는 겁니다. 얼마나 한심한 교육을 받았으면 국어 사전과 국어의 문법 개념이 얼마나 무지했으면 법정에서 제대로 된 논리적인 증언을 못 하다 보니까 결국엔 실형 선고를 받겠죠. 법정에서 뭐 논리적인 증언을 하겠다는데 제가 봤을 땐 그렇지 않아 보이거든요. 앞에서 여기
시계신, 시계신은 문법의 신. 진짜 문법에 대해서 이런 거 관심이 있었으면 이 정도는 표현했었어야 하는 거죠. 다른 거 표현할 수는 있겠고요. 법정에서 논리적인 증언을 하는 건 기대할 수가 없죠. 국어 시간에 문학만 배웠는데 법정에서 제대로 된 논리적인 증언을 할 수가 없다는 거죠. 그러면 국어 시간에 문학만 배우느냐? 그렇게 봐야 하거든요. 국어 시간에 문학만 배웠다면은 국어의 어휘력과 문법 개념이 부실할 수밖에 없거나 아예 모른다고 보시면 되겠죠. 이제 그 다음에 한번 다뤄보도록 하죠. 2019 전체 파일들 총정리 31장. 지금 이렇게 확대해서 다루고 싶은데요. 이거 예전 거라서 그런지 이게 매우 작습니다. 자세한 건 직접 들어가서 확인해 주시면 되겠습니다. 한번 이렇게 훑어봤고요. 한번 다음 건 보도록 하죠. 자, 마호메드 아라이류 캔법 한마 유지로라고 표현해봤는데요. 이건 뭐냐면 앞에 거는 이렇게 본 거고요. 자, 이걸 만들어서 파일에 들고 다니거든요. 넷플릭스에서 한마 바퀴라고 찾아보시면 이게 나올 겁니다. 자세한 거는 다루지는 못합니다. 왜냐하면 거기 줄거리가 포함되어 있기 때문에 그냥 그렇게 그냥 알아두시면 되겠습니다. 마호메드 아라이류 캠퍼 한마 유지로 에센스 국어 사전 특장판 가죽 장정 특수 장정 어법 품사 전문어 44개 분야별 분야 다분야 독서. 이것도 역시 그 예전 앞에 거랑 똑같은데 사이 너무 작습니다. 자세한 거 그냥 직접 보시면 되겠고요. 자, 그 다음에 에센스 독한사전 2017 3 전문어 법내 32개 분야별 분야 다분야 독서 5 야고표 품사 및 어법 4 용법 표시 불어 목차 단원. 자, 여기서 다뤄보고 싶은 게 있는데요. 과연 그 숙명여고 쌍둥이가 제대로 국어를 배웠으면 이렇게까지 나올 수 있냐는 거죠. 제가 진짜 궁금한 게 바로 이거거든요.
요거하고 둘, 셋 요거. 과연 이런 거 사진 찍어서 관심 있게 봤냐는 거죠. 제가 봤을 땐 그렇지 않아 보이거든요. 직접 이런 거 만들어서 제가 이런 거 직접 제작하고 제작해서 뭐 파일에 꽂아서 이게 들고 다니는 게 본 적이 있냐는 거죠. 아마 거의 없을걸요? 몇 명 있을지는 모르겠지만 아마 저만큼 이렇게 섬세하게 작업했은 사람은 거의 본 적이 없다고 보면 되겠죠. 국어 시간에 문학만 배우니까 의사소통이 원활하지 않다라는 걸 방증해주고 있죠. 법정에서 얼마나 논리적인 증언을 못할 뿐더러 거기다 판사하고 뭐 판사나 검사한테 의사소통이 원활하지 않다면 거기다가 변호사까지 거기 의사소통이 원활하지 않았더라면 그 실형 선고까지 나왔냐는 거죠. 최소한 의사소통하는 교육을 받았었으면 적어도 실형 선고까지 가지 않았겠죠. 왜냐? 맨날 그 국어 시간에 문학만 배우니까 그 어떤 문화 작품을 통해서 세뇌를 하거든요. 아마 그 쌍둥이 그 숙명여고 쌍둥이 자매는 아마 그 국어 시간에 문학만 배워가지고 그 세뇌를 당했을 가능성이 높습니다. 뭐 전 이거 어디까지나 추측일 뿐이고요. 아니 그러면 토크닥도 작은 도박사는 그거 뭐 국어 사전에만 맹신하는 거 아니냐라고 말씀하시는데요. 그렇지 않거든요. 문법 개념 모르는데 문장을 제대로 구성할 리가 없잖아요. 대학 수학 능력 시험 그 과목 중에 국어 영역에서 그 선택형 과목이 생겼죠. 언어와 매체하고 화법과 작문인데요. 그러면 화법과 작문을 선택한 비중이 얼마나 될까요? 거기가 많거든요. 반면에 최상위권, 상위권은 언어와 매체와 포함한 문법까지 포함한 그 선택형 과목을 선택한 비중이 얼마 안 된다는 거죠. 비중이 그만큼 상위권, 중위권, 하위권을 나타내주고 있죠. 물론 그 문법 관련 문제는 쉽다고 말한 적이 없고요. 일부는 국어 사전과 관련된 문제가 나오거든요. 뭐 바투 제가 기억한 바투였던 걸 기억하고 있어요. 한번 찾아볼게요. 자, 바투. 자, 여기서 뭐 바투 한번 찾아봤는데요. 두 개 나오는데 하나는 아니고요. 이건 아니고 요거죠. 그럼 제가 그 옆에 있는 에센스 국어 사전 특수 장정에서 한번 찾아보도록 하죠. 자, 바투 부사 1. 두 물체의 사이가 썩 가깝게. 2. 시간이나 길이가 매우 짧게. 이렇게 찾아봤고요. 그러면 표준국어 대사전에서 말하면 바투 1 부사 1. 두 대상이나 물체의 사이가 썩 가깝게. 2. 시간이나 길이가 매우 아주 짧게 라고 이렇게 표현되어 있습니다. 과연 이렇게 사소한 것까지 찾아보고 확인해보는 교육을 받았냐는 거죠. 그쪽에 숙명여고 쌍둥이가 말이죠. 아마 제가 봤을 땐
그렇게 안 했던 걸 같아요. 뭐 국어 시간에 문학만 가르치니까 뭐 제대로 된 걸 기대할 리가 만무하다는 거죠. 그럼 바로 거기 이어서 가도록 하죠. 자 여기선 그냥 눈으로만 보도록 하죠. 자 여기 뭐 파란색 그 연필 모양이에요. 이거 지금 마우스 포인터가 이렇게 잘 보일지 모르겠는데요. 여기다가 그렇죠. 그 유희왕의 그 몬스터의 그 유희왕 몬스터의 이름을 비유적으로 한번 표현해봤습니다. 그냥 표시 안 해놓을까 이게 너무 어렵게 보이더라고요. 그래서 이렇게 이해를 돕기 쉽게 한번 이렇게 표현해봤습니다. 자 앞에 제가 지금 했던 국어 서적 상품 14개 이렇게 해봤고요. 그 다음에 국어 대내 사전 국어 대내 대전 사전 상품 9개 이렇게 돼 있거든요. 이거 넷플릭스의 한마바퀴 파트 중에 중국 대내 대전 그걸 인용해서 이렇게 비유적으로 표현해 봤습니다. 이것도 역시 그냥 눈으로만 여겨보겠습니다. 자, 이렇게 한번 봤고요. 대부분 사전들이거든요. 한번 최대한 표현을 해봤습니다. 거기서 중국 대내대전에 그 강자들하고 대결하는 그 인물들의 그 숫자만큼 표현하려고 많이 노력은 했습니다. 자, 그러면 여기서 의문이 들죠. 아니, 그러면 여기서 온라인 상에서만 여기 전시한 거냐 하라고 말씀하신데요. 제 서재를 보여드릴게요. 자, 여기 보이시죠? 2021년도 기준 작은 도박사의 서재 및 책장 이렇게 나와 있죠. 국어 대사전 민중서린 무게 5,250g 환산하자면 5kg 250g이죠. 요거. 자, 요걸 말하는 겁니다. 요거. 지금 보이시죠? 사진 이렇게 큰데요. 일단 밑에 내려갔다가 그때 사진 확대하도록 하죠. 한번 천천히 보도록 하죠.
예, 이게 마지막이자 끝입니다. 화살표가 더 이상 안 나오죠. 예, 서재를 보셨다시피 제가 그냥 이 온라인 상에서만 보여주는 게 아닙니다. 자, 그러면 마지막이란다. 그 이제 마무리하면서 마지막을 짓도록 하죠. 오늘 제가 그거죠. 어딨지? 아, 요거 아니고요. 여기. 다른 건 다 이게 테이핑 작업을 완료된 지 오래됐습니다. 뭐냐면 여기 보시면 잘 보실지 모르겠는데요. 여기 이런 거 있죠. 여기 테이핑 겉표지 있잖아요. 그 사전에서 이제 사전 원본을 보관하고 보호할 수 있게 이렇게 커버가 있거든요. 이걸 그 테이핑 작업을 말하는 거거든요. 요거는 자 다른 건 아닌데 요것만 안 했어요. 보시면 요거 민중 에센스 국어사전 맨 하단에 있는 거 그 특장판이거든요. 요건 옛날 2014년도 거라서 오래된 거는 테이핑을 안 했습니다. 그 테이핑 작업을 안 해서 그런 약간 찢어져 있는 이렇게 이런 형태거든요. 오래된 거는 그냥 배제하고 새로 구매하게 됐습니다. 자, 지금 보시면 요거 잘 보실지 모르겠는데요. 자, 에센스 국어사전 제6판 특장판 반달색인 2018년 1월 요걸 얘기하는 거거든요. 14 에센스 국어사전 제6판 특장판 반달색인 탁상용 사전 요걸 구매하게 됐습니다. 뭐 당연히 그 온라인에서 그 온라인상에서 결제를 완료한 상태고요. 뭐 내일이나 모레 올지는 모르겠는데 제가 지금 가지고 있는 거는 여기 보시면 뭐 여기 에센스 독한 사전, 뭐 민중 실용 국어 사전, 에센스 국어 사전 특수 장정, 그다음에 에센스 국어 사전 가족 장정 하고 예, 에센스 영한 사전 특장판, 에센스 수능 영어 사전, 그다음에 에센스 고교 영어 단어 수거 문법 총정리 이거 테이핑 이거 겉면 있죠 보시면 잘 보실지 모르겠는데 여기 이런 겉면 그 보호해준 커버를 자 테이핑 작업한 상태입니다. 정면은 안 하고요. 그러니까 측면 여기 측면 있죠. 그러니까 면적이 제일 좁은 데다가 이렇게 테이핑 작업을 완료한 지 오래됐거든요. 이게 시간이 지나면 이게 이게 잘 벗겨지더라고요. 그래서 그 계기로 테이핑 작업을 한 겁니다. 안 한 거라면은 에센스 국어사전 특장판하고 국어대사전 민중서림 거는 안 했습니다. 근데 요거 국어대사전 경우에는 무게가 많이 나가거든요. 아마 맨 마지막에 봤던 건데 한번 보죠. 아, 보죠. 잠시 화면을 전환하고요. 네, 요거. 예, 요거의 국어 대사인데 이게 지금 사진 봤을 때 크게 보일지 모르는데 실제 이게 더 크게 보이거든요. 자, 우측계 그거죠. 특수 장정하고 좌측계 국어 대사전학 판형이 매우 다르죠. 이게 이 국어 대사전 마치 국어 사전 두 건을 합쳐서 만들어 놓은 느낌이 들더라고요. 제가 오늘 그거죠. 마무리하면서 그
숙명여고 쌍둥이 자매가 어떻게 교육받았는지 하고 이렇게 국어 사전과 관련해서 한번 다뤄봤습니다. 그럼 이상 여기까지 마치도록 하겠습니다. 시청해 주셔서 감사합니다.